얘는 뒷덜미살, 얘는 두안경살, 얘는 꼴살. 이게 뒷덜미살이시고요. 이게 두안경? 네네. 이거 기름기가 많아가지고 끝에다 구우셔야 돼요. 저희가 꺼야 되는 거죠? 이거 안 바꾸면 저희가 구워드리는데 바꾸면 안 돼요. 저도 잘 못 굽는 편인데 다행이다. 젓가락 하나. 죄송합니다. 죄송합니다. 보이는 그런 거 아니에요? 아, 네. 가만도 많아지는 것 같아. 인상거리가 배. 한 30초만 익혀서 드시면 되세요. 네. 이거는 나중에 드세요. 네. 30분이요? 30초. 맛있게 드세요.
안타게 외곽 쪽으로 옮겨놓은 거죠. 정상인데 우리 가장 시작하고 그런 상태로 오면 안 된다. 나오고 싶진 않지만은 욕심은 많고. 아니면 내가 전에 봤는데 전에 봤는데 내가 그걸 맛있어? 쓰레기 가지고 사는 사람 물어봤을 때 얼굴에 나도 다 처음 먹어봐. 얘를 일단 먹고 요거는 다음에 먹고 나서 저를 뜯고서 얘는 좀 씻고 먹을까? 아직 고기에만 집중하고 싶어요. 네. 고기를 먹을 줄 아는 사람이구나. 고기 장인이었네. 저 지금 소스도 안 찍어 먹고 이거 맛있어. 이거 맛있어. 이거는 주한정. 아, 구황정. 나도 구황정 먹어보거든. 구황정이에요? 어? 익어야 되겠지. 얘는 좀 익어야 돼. 요즘 자취해서 요리를 많이 해요. 이거는 고기는 그냥 집에서 고기를 그렇게 안 먹어. 고기를 사면은 비싸니까 그냥 막 소세지나 막 스팸 이런 걸 많이 먹어요. 오랜만에 이게 뭐더라? 쌀. 그래야겠다. 들어갔어. 침대했어. 전에는 인연이 아니었어. 안녕. 안녕. 정기예고 일주일에 한 번씩 가요? 정기예고. 정기예고 얼마나 또 자주 가요? 진짜? 그랬어. 그랬어. 근데 또 갈 수 있다 하잖아요. 나중에 또 그런 기회가 생길 수 있다는 거지. 그러니까 경기예고 너가 선배님이었구나. 네. 다른 시즌이 몇 년이에요? 어? 몇 년이에요? 2학년이야. 3학년 2학년이었어. 그리고 이것도 있어. 치즈파. 치즈파. 잠깐. 양념이라서 그런가? 이게 계속 걸려요. 아, 그 사이로 마늘이 많이 떨어졌어. 마늘이 많이 추락했어. 그 사이로 마늘 마늘 다 달라고 할까요? 더 먹고 싶으면 더 달라고 할게. 후추하고 마늘도 같이. 네.
짬밥. 인생 짬밥. 아, 인생 짬밥 뭐야? 나는 그게 없거든. 인생 짬밥. 아니 그냥 그런 거 있잖아. 나이 들면서 나이 들면 한 그냥 번. 딱히 노력 없이 아, 그냥 나이 들면은 얻는 스킬. 되게 열심히 살아왔잖아. 네. 고기 굽는 걸 열심히 하진 않았거든요. 맨날 누구 시켜서 너가 해. 친구한테 안 걸었어? 아니 할 일이 먼저는데. 미안하다. 죄송합니다. 얘는 올갱이가 아니고 빼먹는 거야. 올갱이네, 올갱이. 번데기가 아니야, 번데기야. 고기 본데기 맛있어. 좋아하는 게 뭐야, 그럼? 좋아하는 거 고기. 고기? 이거는 완벽한 육식 국물이구나. 아 근데 그렇지 않아. 야채가 더 좋아. 야채가 더 좋아. 야채가 더 좋아? 네 이거 드셔도 돼. 알파카가 뭐야? 초식이야, 육식이야? 알파카는 초식. 알파카 초식이야? 그럼 너는 초식으로 해, 그냥. 근데 저 초식 좋아해요. 진짜 저는 동물이면 초식 동물이었어요. 아, 저는 솔직히 고기 진짜 좋아하는데 만약에 고기가 없어져도 잘 살 수 있어. 고기 없어도 잘 살 수 있어? 와. 야채 이렇게 빨리 타. 이게 내가 보니까 뭔가 양념이 빨리 산다고 알고 있어. 아 그래서 이게 포장해줘서 감사합니다. 뭐하고? 좋게 포장해줘서 감사합니다. 아, 아니야, 진짜. 나 어제 이거 뭐야? 이거 되겠는데? 아 얘 안 돼. 뭐, 설마 좋게 하겠어? 맞아. 그, 누구야? 김준현이 그런 거 아니야? 이렇게 익기 전에 먹는다고? 네? 고기를 왜 익을 때까지 기다리냐고. 오늘도 맛있는 거 먹는구나. 햄 먹는다, 진짜. 햄 먹잖아. 어제는 고기 먹었어요. 어제? 고기. 어제도 고기 먹었어요? 진짜요? 집에서 고기 또 먹었어. 어떤 고기요? 그냥 삼겹살. 집에서 혼자. 아무도 없어. 어떻게 날 버리고 떠날 수가 있니? 그때 기억나는 그때 같이 카페 가서 그림도 그리고 아이패드로 수업 그려서 재밌었는데. 한우도 봐주고. 맞아. 그거 지금도 하시죠? 왜 보고 싶은 거 있어? 맞아요? 네. 봐주신다면요. 이따가 네. 밥 먹고 나서 네. 어디 외국 가서는 되게 재밌게 잘 보냈어? 정말 어메이징. 끝내주는 끝내주는? 아 너무 좋았어요 진짜. 근데 힘든 게 진짜 많았는데 솔직히 그냥 지금 한국에서 하는 것보다 힘든 거는 훨씬 많은데 그만큼 좋은 게 너무 많아요. 없어요. 좋은 게 그냥 수업이 너무 좋고 교수님들도 너무 좋고 좋은 사람들 많이 만나고 친구들은 재밌고 돈이 없었다는 게 재밌는데 여행은 잘 다녔어요. 돈이 없던 이유가 그 돈으로 여행을 가려고 좋아하는 거니까 최대한 평소에는 가난하게 살다가 여행 갈 생각 없고 이러면 나는 여행 한 번도 안 가봐가지고 갈 생각도 없었거든. 근데 요즘도 그 생각이 들었어. 여행 한 번쯤 가봐야 되겠다. 그래서 안 바쁠 시기에 한번 가볼까. 내년 초에는 한번 어딘가 가볼까 그 생각이 들더라고. 가고 싶은 데 있어요? 어? 가고 싶은 데 있어요? 딱히 없어. 맞아. 근데 약간 여행 한 번도 안 가본 사람들은 어딜 갈지 몰라서 딱히 뭐 그렇게까지 어디 가면 좋을까 이런 가고 싶다 이런 건 없는데 대신에 그런 거 있어. 태국에서 이제 외국인 친구가 있는데 그 친구가 조지아에 살거든. 조지아 가세요. 조지아 가보면 어떨까 생각했어. 조지아 가세요. 저도 조지아 친구 갔었는데 그게 친하지 않은데 제가 막 조지아 얘기를 많이 해줘서 되게
사진도 막 보고 물가 저렴하고 예쁘고 하루도 원피 맞아서 이런 거. 왜요? 내가 이거 하나도 안 먹었어. 아니 이거 안 먹어요. 먹어? 네. 와사비만 좀 넣고 이거에다. 고기 자체가 맛있어서 맛있다. 어디가 말고 아니면 그냥 진짜 가까운 나라 먼저 가는 것도 좋아요. 제가 전에 같이 살던 룸메이트 애가 계속 여행을 한 번도 안 가봐서 꼭 가야 되나 했는데 이번에 어쩌다가 일본 여행을 가라고 해서 갑자기 일본 여행 뽕이 찼는지 일본에 갔다 오니 그 뒤로 여행 이번에 정했고 어디 가고 한 번 여행 가면은 그냥 한 번도 여행 안 가본 사람이 있지만 딱 한 번 여행 가본 사람 없다는 말이 있거든요. 너무 좋으니까. 그거 한번 해보려고 여행 가가지고 모르는 사람들 외국인들 한번 그려주는 것도 찍는 거야. 다니면서 찍기도 하고 외국인들하고 얘기도 안 통하는데 얘기하는 거 찍기도 하고 하면 재밌을 것 같아. 조져야겠어요. 조지한테 일본 안 돼. 괜찮다, 진짜. 잘은 모르는데 저 아는 언니도 유럽 여행 가서 부산 그려주고 온다고. 그러니까 뭔가 목적을 만들면 내가 갈 것 같아. 내가 그냥 아무 생각 없이 안 갈 것 같고 목적을 만들어야 약간도 약간 복잡하죠. 저도 그래요. 저도 약간 복잡 없이 하는. 오늘도 이 목적이 생겼기 때문에 우리가 만날 수 있었던 것 같아. 다행이다. 다행이다. 내가 뭐 거의 거의 할 일이 우리가 많이 없잖아. 평소에 많이 없고 일 있으면 연락이 되거나 안 되면 안 되는 거고 해서 하는데 이렇게 나도 있으면 보는 거지. 근데 이렇게 이런 일이 있을 때 아무한테나 이렇게 얘기하기 권장이 좀 어려워. 아무나 이렇게 시간 약속 찾기 어려워. 잘 찾았어요. 제가 딱 오늘 마침 좀 여기가 와서. 다음에도 혹시 뭐 있으면 또 얘기를 해주지. 너 용인 산다고 용인에? 네. 같이 한다고? 나 내일 내일이 아니구나. 모레 용인 서천고등학교 가. 가서. 강의하고. 어떤 맛이? 그러니까 플러스에 서천고등학교. 어디 용인시라고 하는 용인이라고 하는 용인이 근데 엄청 커요. 그래서 누가 어떤 건지 내가 예전 기억하기로는 내가 영화 속에 전쟁 있다고 영화를 제가 과가 영화과였으면은 접근하기 쉬웠을 텐데 주변에 없으니까 이거 어떻게 시작해야 할지 아예 모르는 거예요. 근데 하면서 재밌어? 네? 하면서 재밌어? 뭐가요? 지금 하고 있는 게 재밌냐고. 지금 웹툰하고 있는 거 재밌죠? 근데 제가 딱 오로지 웹툰 일이 아니라 저는 제가 스토리를 쓰고 그거를 만드는 거에 약간 즐거움을 느꼈단 말이에요. 하고 싶고 짜증이 나는 거지. 그럼 하면은 스크립트, 영화 스크립트 쓰는 거 하고 싶고 공부도 하고 싶고 어학연수도 가서 영어도 많이 늘리고 싶으려면 더 약간 글로벌하게 뭔가 일하고 싶어가지고 영어가 그만큼 글을 잘 쓰려면 완전 원어민급으로 올라가야 되니까 어학연수를 꼭 가게 하고 싶으면 이거 하고 싶은 거 다 해. 빨리 영업을 해야 학교에 다니고 싶어요. 다음 날에 이제 얼마 안 남았네. 이제 1학기 끝이니까.
그림을 그리는 거가 목표가 아니라 스토리적으로 이거를 미국 유학 가서 배웠어요. 그러니까 거기 가면은 그러니까 한국은 대학교가 그냥 막 그냥 빨리 과제나 빨리 해 이러니까 그냥 내가 뭐 좋아하는 게 있고 과제 받아. 약간 교수님이 수업 방식이 좀 프리하다 보니까 내가 뭘 잘하는지 잘 아시고 그러니까 무슨 속도가 주시고 내가 이거 할 거야 그럼 해 라고 보니까 아 이거 내가 잘하는구나 라고 알게 되는 기회가 많이 생겼어요. 한국은 진짜 그냥 디자인 잘해 디자인 교수님 저는 하고 싶은데 안 돼 이거 해 이러니까 그거만 하니까 제가 뭘 좋아하는지 모르거든요. 그래서 그런 점에서 배부르세요? 배부르죠? 조금? 약간 더 먹을 수 있는데 멈춰도 괜찮고 하나만 드세요. 개인적으로 그냥 생고기가 더 맛있는 것 같아요. 그냥 생고기가 더 맛있어요. 그 양념보다? 그치, 고기는 진정한 고기 맛의 양념이 아니야. 제가 돈가스를 싫어하는 이유가 소스에 찍어 먹어야 돼요. 별로 안 좋아해요. 그냥 먹기에는 느끼하고 고기에 대한 철학이 있는 친구예요. 이거 너무 잘하네. 알겠어. 근데 꼬리 껍데기는 좀 처음 먹어요. 알파카를 육식으로 만드는 고깃집. 알파카라고 하니까 되게 기대했네. 머리를 잘라서 더 알파카가 됐어. 그거 아세요? 알파카 월드 있는 거? 어? 근데 다 얘기 안 했나? 알파카 월드라고 강원도 홍천에 알파카들이 있는 농장? 있거든요. 그런 데가 있어? 네, 근데 거기 진짜 좋아요. 되게 깔끔하고 재밌고 진짜 약간 가보실만해. 진짜 가면 신기해요. 약간 농장 하면 약간 좀 힘들 것 같고 그런데 거기는 관리를 잘해서 깔끔하고 그리고 알파카도 막 만지고 사진 찍고. 거기를 너가 찾아간 거야? 네. 왜? 저는 거기가 개장할 걸 알고 개원할 걸 알고 있었어요 예전부터. 아. 몇 년 동안 기다렸어요. 근데 개원하자마자 야, 내 지인 작가 중에 펭귄만 그리는 작가가 있어. 뭐가요? 펭귄만 그리는 작가가 있어. 최근에 전시회였다고 하던데요? 어. 너도 한번 알파카만 한번 그 시리즈를 한번 그려보는 건 아, 어때? 내가 한때 알파카 캐릭터로 만들어 했는데 근데 캐릭터 말고 이제 전문 일러스트레이터. 알파카 전문 일러스트레이터. 아, 네, 그 진짜 생각했거든요. 근데 약간 그만큼 열정을 근데 많이 그리긴 해야 돼. 그러니까 이제 많이 그려야 되니까 그만큼 열정은 들었어요. 그래서 안 해요. 우리 뭐 꺼져서 다 아시고 근데 저는 딱 한 번 그때 아이패드 행사 출판 했을 때 코엑스에서 그걸 했나 그때? 잠깐 소개해 주셔서 그때 너무 좋은 거예요 그게 솔직히 캐릭터 패드로
않아요. 그래서 그냥 펜으로 했는데 그 아이패드 쓸 때는 제가 원하는 스타일대로 설정해서 쓰니까 결과도 잘 나오고 화질도 좋아하고 지금 봐도 되게 잘했네 막 이렇게 생각이 들어서 마음에 들었는데 그래서 계속 살까 말까 고민을 계속 하고 있어요. 아이패드. 아이패드 사주면 좋아. 제가 사주면 좋은 거 같아요. 아이패드 세대가 있어. 패드는 패드요? 왜 패드가 하나는 전투용, 행사용. 하나는 왜냐면 되게 많이 그려야 되잖아. 다른 하나는 한식하고 집에서 그리는 용. 사이즈가 큰 걸로. 그리고 다른 하나는 촬영용. 촬영용으로 아이패드 안 불편해요? 왜냐면 에어드랍이 너무 편해가지고 원래 아이폰을 살까 했는데 아이폰을 사기에는 내가 원하는 조건이 없었어. 근데 아이패드 미니 5가 내가 원하는 모든 조건이 다 있어. 이번에 나왔거든 아이패드 미니 5. 원하는 조건이 뭐예요? 일단은 마이크 단자가 있어야 돼. 마이크 단자가 그러니까 이어폰 단자가 있어야 돼. 근데 요즘에는 많이 없어. 그리고 나는 구형이어서 상관없다고 생각을 하거든. 근데 아이폰 6S나 뭐 그때 거는 오히려 노트 5보다 안 좋다고 들었어. 카메라가 안 좋다고 들었어. 오히려 뭐 7, 2호, 8, 뭐 이런 때 2호가 카메라가 좋아요. 아이폰 6랑 6S는 쓰레기예요. 진짜 제가 한번 썼거든요. 그래서 진짜 고민해가지고 살까 진짜 고민하기 직전까지 갔는데 그때 아이패드 미니 5를 발견한 거야. 다행이다. 안 사서 다행이에요. 제가 아이폰을 고민을 많이 했거든요. 카메라도 별로 첫 번째 진짜 모르겠고 진짜 좋은지 하나도 모르겠는데 배터리 너무 잘 달고 그냥 진짜 막 차가운 거 같은 다음에 진짜 어이없던 게 아이스크림 꺼내서 한때 그 유명했잖아요. 잘 감전되기고 아이스크림 먹어야지 하고 아이스크림 딱 꺼내고 핸드폰을 만졌는데 그거 그 정도로 쓰레기 근데 그거 뿐만 아니라 진짜 섹스 유저들은 다 그렇게 없더라고요. 아이패드도 그래서 아이패드가 편한 이유가 아이패드로 촬영을 하면은 거기 영상 있잖아. 에어드랍에 그래서 거기서 편집을 하면 너무 편한 거야. 이 시스템이. 에어드랍이 편해요. 아이패드 아니면은 폰으로 찍은 거는 이렇게 찍은 거는 다 컴퓨터로 들어갔다가 다시 옮겨야 되거든. 이게 너무 번거로운 거야. 이거 하나가. 근데 이거 사실 안 불편한데 얘는 불편한데 쓰고 있어. 바꿀게요. 근데 서브로 쓰기에는 나쁘지 않으니까 일단 지금. 그리고 아이패드는 그래도 이거보다 살짝 크잖아. 그래서 나중엔 안 갖고 다니는데 나중에 좀 갖고 다닐 거야. 내가 그거 갖고 다닐 수 있게 거치대 같은 거 샀어. 주문을 해놨어. 오면은 이제 갖고 다녀야지. 근데 오늘도 아이패드 미니 5를 가져왔지. 구경시켜줬고 엄청 좋아. 그걸로 애플 펜슬을 쓸 수가 있어. 네, 애플 펜슬은 내가 안 가져왔는데 아 그래요? 그림을 그릴 수가 있어. 애플 펜슬은 그냥 집에 있어. 나중에 보면 돼. 맨날 막 친구 거 훔쳐다가 이렇게 해주면 그냥 뭐 하나 아이패드 캐릭터 행사 있으면 친구 거 빌려서 하나 볼게요. 근데 프리에서 써왔으니까 유장품을 바꿔서 저거 이거도 되고 지금 뭐래도 되고 먹어봅시다. 나중에 신경 써가지고 왜
부분이 많아서 원래 껍데기를 좋아하는데 오늘 푸드파이터 같이 많이 오고 있네요. 배가 안 차네. 이상하네. 기분이 좋은 배가 안 차. 아, 기분이 좋은데? 제가 언제 느끼냐면은 기분이 너무 좋아서 진짜 미치도록 많이 먹어서 제가 이제 미국에 갈 때 같이 무한리필 소금집을 갔어요. 오랜만에 동양식 먹으니까 너무 좋잖아요. 그때 막 덩치도 되게 큰 남자 스페인 애들이랑 같이 갔는데 애들도 먹고 배불러 하는데 진짜 머리카락 먹고 끝나고 버블티 마시고 버블티 맛이. 그때 애들이 먹어보고 크지 않아요? 괜찮아요? 그러면 괜찮아? 다음에는 맛집 가기 전에 또 한번 연락을 드릴게요. 이거 어떤 게 제일 잘했어요? 인절미 김밥 아, 진짜? 그럼 이거 먹어. 내가 좀 많이 문제 있잖아. 이게 그런 거야. 내가 한번 보니까 알겠어. 아, 튀기는 이 콩가루랑 진짜 잘 어울려요. 나 이거 이렇게 묻히고 이거 찍어 먹으면 시험은 신청 어떻게 해요? 시험은 신청 어떻게 해요? 수업을 하다 보면은 물려가 이제 수준이 좋으면은 체험단 뭐 이것저것 숙제나 뭐 얘기나 뭐 날라와. 하겠다고 하면은 가능성 높아요. 여기서 나까지 가기 전에 체험단 하는 사이트가 있는 것 같아. 근데 나는 그건 잘 모르겠고. 기회가 있는데. 그리고 구조가 좋아야 돼. 그냥 안 해주시는 거. 구조가 어떻게 하겠어? 방치해두고 있는 거 아니야? 저 안 해요. 거기다가 개인 그냥 작업 그거 업로드용 비공개. 인스타도 정말 다음에 카메라를 끄는 뭔가 올라오던데? 저는 못하게 봐요. 저는 힘들어요. 노력을 했는데 안 돼. 힘들었어요. 진짜 블로그 한 거 진짜 대단한 거예요. 제가 시작하고 게시글 몇 개 올린 것만으로 정말 엄청 노력했는데 인스타는 그리는 바로 올리는데 아직은 일대가 아니어서 밀어두고 나중에 바로 올릴 건데 그림 올리는 건 괜찮은데 리뷰가 나는 그 유튜브에 뭐 올린 것도 봤어. 한참 됐잖아. 유튜브에 뭐 올렸었잖아. 애니메이션 것도 올렸던데? 아 맞아요. 보셨어요? 그런 그 약간 1분 넘어가는 거를 인스타에 올리니까 1분만 딱 터치해서 올려야지 뭐. 그러기 싫어가지고 딱 근데 애매하길래 아마 이게 1분 몇 초였거든요. 그래서 그냥
소리 해요. 그래서 걔가 아침마다 버스를 타고 출근을 하는데 출근에 찌들어 있고 그때마다 너무 우울하다라고 하더라고요. 그 부분을 버스에 창문에 기대에다가 한숨 쉬거나 막 이런 거를 일러스트로 그려주고 이런 거를 기획을 하고 그런 거를 이제 나중에 올릴 거예요. 방송이 안 돼가지고. 근데 그 전에 원래 일반인 대상으로 하다가 솔직히 그냥 제가 이거 올리게 했어요. 혹시 올릴 거 아니에요. 근데 그거보다는 약간 영화 속 인물들 우리가 좀 익히 알만한 좀 유명한 영화 속 인물들의 그런 힘들어하는 모습을 그냥 무빙 음악으로 그리는 게 낫겠다 싶어가지고 기획 좀 좋아요 눌러주세요. 사실 그렇게 뭐 컨셉을 기획을 잡고 이렇게 들어가 진짜 좋거든요. 진짜 좋아. 잘 만들었는데 이거를 꾸준히 올려야 돼. 근데 그게 본인이 그거 너무 생각해서 만들어가지고 한 달 정도 작업을 한 거야. 그러면은 아마 꾸준히 하기 너무 힘들 거야. 그래도 적어도 최소한 한 달에 한 번씩 올릴 수 있는 거야. 그래서 아직 안 하고 있어요. 나중에 그거를 진짜 거의 1년 넘게 내가 계속 하고 있는 거 아니야? 그러니까 그렇게 길게 작업하는 거는 뭐 상업 영화도 아니고 상업 애니도 아니고 너한테 준비되는 게 없는 거잖아. 이제 본인 포트폴리오 영이지. 그걸로 뭐 효과가 있으면은 더 좋긴 하지만은 크게 기대할 수 없는데 오랜 시간 투자도 해가지고 본인이 공을 들이는 거잖아. 내 생각에는 그거를 좀 더 쉽게 접근할 수 있고 사람들도 너무 잘 만들고 부담스러워. 너무 잘 만들 것보다는 그냥 짤막한 거 뭔가 다음에 궁금해지게 만드는 걸 만들면 좋거든. 너가 하루에 다 계획해서 나눠 다. 3주도 되고 10주도 돼. 그런 거를 계속 만들어서 너무 좋은데? 저거 하면 되잖아. 이런 거를 만들고 처음에는 영화 처음에는 영화 인물들 하다가 말대로 극이 되는 거잖아요. 근데 이게 그냥 이 사람은 이거 하는구나를 좀 각인을 시켜서 공부를 해요 빨리. 이 사람은 이걸 하는구나 좀 각인을 어느 정도 시켜주고 그 다음에 이제 일반인 대상으로 돌리는 게 나아요. 그려드립니다. 당신의 우울함까지 그려드립니다. 괜찮은데 지금은 학교 다니느라 너무 바쁘지. 맞지? 학교 다니는데 하고 학교 나오면은 너가 해야 되는 일을 하면서 같이 할 수 있는 거는 근데 그게 너가 그렇게 만드는 거가 만약에 시간과 공을 많이 들여서 하는 거면은 다른 일을 하면서 그걸 하기가 너무 힘들 거야. 그래서 그런 거 하면서도 할 수 있는 그런 폼을 만들어야 돼. 그러지 않으면 언제 하게 될지 몰라. 2년후가 될지 3년후가 될지 언제 생각을 못하고 있잖아. 지금 공모전 준비하는데 이거 준비하고 공모전 내면은 할 게 없어요. 그래서 이거 하면서 최대한 취직을 해야 돼요. 돈을 벌어야 돼요. 취직이란 게 엄청 빡센 야근하고 이런 데 말고 취업계 돼서 학교 안 다니고 싶어. 그냥 그런 계획. 다 먹은 거야? 다 먹어? 정말 이거 하나만 하기엔 아니고 뭔가 같이 접목해서 이거를 같이 하게. 근데 지금 웹툰이랑 얘랑 같이 하니까 미치겠는데 웹툰이 너무 힘들어요. 얘는 그래도 얘는 약간 좀 안전하게 열심히 그리면 며칠 만에 그리는데 웹툰은 학교 수업 듣고 이거 하고 기타 등등하면서 하니까 너무 진도가 안 나가더라고요. 웹툰은 어떤 거 그리고 싶은데 너가? 네? 아니다 뭐 이런 얘기는 또 카페 가서 얘기하자.